아침에 일어날 때 모두 찌그둥한 분도 있고 아침에 이 얼굴도 굳어 있고 한데 숨을 그렇게 딱 일어나는 순간에 지금 이 순간에 여러분들이 세 번 딱 그 감사발전소를 돌리신 분들은 여기 이제 오늘 처음 오신 분들 서산에 오신 분들은 감사발전소 소장으로 추대를 해요. 여기 와가지고 소장이 됐습니다. 기분이 어떠세요? 좋습니다. 그렇죠. 예. 1분 감사 호흡을 하게 되면 그것이 내 마음에 젖어오는 분에게 그것이 괴로운 분들은 좀 시간이 걸리겠지만 그렇지 않은 분은 감사가 주죠. 소장이 되시고 소장이 되신 분은 두 가지 의무상을 지켜야 돼요. 그래 이것을 내 것으로 만들 수가 있어요. 지금 배웠지만 첫 번째 의무는 아침에 딱 눈을 뜰 때 누워서도 해도 되고 앉아서도 되고 그때 세 번을 기본적으로 숨을 들이쉬면서 고마워 내쉬면서 감탄하면 순간에 내 마음에 불이 탁 켜져요. 밝은 불. 아침을 열면서 내가 숨으로 감사하면서 마음을 딱 밝은 등불을 켜는 겁니다. 그래서 혹시 시간이 나시는 분은 3번에서 재미가 드신 분은 9번 정도. 더 좀 여유가 있는 분은 21번. 오늘은 저 아침에 좀 시간이 있어가지고 한 1시간 넘어를 했는데, 너무, 가슴이 벅찼습니다. 그렇게 하면 에너지가 충전되기 때문에 전혀 피곤하지 않은 거예요.